บายดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ เอฟซีทางช่องบ่าวภูมิออฟฟิเชียลเนาะ มื้อนี้บ่าวภูมิก็สิมาตามแนวทางเนาะ หวยลาวสไตล์พี่น้องเนาะ นี่ก็มาเบิ่งนำกันเนาะ สำหรับงวดวันที่ 3 เนาะพี่น้อง ผลมันออกนะครับเด้อ สำหรับผลมันออกเนาะ 392 ข้างล่าง 08 เสียดายอยู่พี่น้อง เข้าแต่ตัวเด่นเนาะพี่น้องเนาะ นี่สำหรับตัวเด่นนี่เข้าทั้งสองตัวเนาะพี่น้อง เสียดายเนาะพี่น้องเนาะ นี่เข้าแต่เด่นพี่น้อง แต่ว่าบ่าวภูมิเจาะบ่เข้าเนาะพี่น้องเนาะ นี่เข้าแต่เด่นเด้อพี่น้องเด้อ นี่เด่น 0 1 2 ก็มาทั้งสองตัวเนาะครับเนาะ เพราะฉะนั้นก็ไปตามกันต่อเลยครับ สำหรับงวดวันที่ 24 นะครับเด้อ บัดนี้ ก็มาตามกันต่อแล้วครับ งวดวันที่ 24 พฤษภาเนาะครับเนาะ สำหรับหวยลาวสตาร์เฮามื้อนี้ก็ถือว่าสอบผ่านแต่ตัวเด่นนะครับเนาะ แต่ว่าจับคู่บ่เข้าเนาะ สำหรับหวยลาวสตาร์ครับ นี่ มาเบิ่งนำกันพี่น้อง บ่าวภูมิสิให้เด่นตัวใดครับ สำหรับตัวเด่นนะครับเนาะ ออก 392 392 ตัวเด่นพี่น้อง 2 3 4 เด่น 2 3 4 นะครับเด้อ นี่เด่น 2 3 4 เนาะ สำหรับตัวเด่นก็คือ 3 กับ 4 เนาะพี่น้องเนาะ 2 คือตัวรองครับ นะ ก็มาจับคู่นำกันเลยครับ บาดนี้ 25 26 27 35 36 37 45 46 47 นะพี่น้อง สำหรับ อันนี้ก็คือชุดวินเนาะ ให้เบิ่งเนาะพี่น้องเนาะ ก็อย่าลืมไปตัดเอาเนาะพี่น้อง สำหรับเด่นเนาะ เด่น 3 กับ 4 ครับนี่ ไผมักแนวทางบ่าวภูมิก็ฝากพี่น้องกดไลค์ กดแชร์ กดติดตามช่องบ่าวภูมิออฟฟิเชียลเด้อครับเด้อ นี่ แคปหน้าจอเด้อพี่น้องเด้อ นี่สำหรับแนวทางหวยลาวสตาร์เนาะครับเนาะ สำหรับคลิปนี้เนาะ บ่าวภูมิก็ฝากพี่น้องไว้เพียงส่ำนี้เนาะ อย่าลืมกดไลค์ กดแชร์ กดติดตามช่องบ่าวภูมิออฟฟิเชียลเด้อครับเด้อ สบายดีครับ